코골이는 잠을 자느라 정작 본인은 제대로 인지하지 못하는 경우가 많은데요. 심하면 수면 무호흡 증상을 동반하는 경우가 많습니다. 주일현 신경과 전문의를 만나 코골이와 수면 무호흡증 또 그로 인한 각종 합병증에 대해 자세한 얘기 들어봅니다. 네, 과장님, 이 코골이 혹은 수면 무호흡증으로 고생하시는 분들이 많다고 들었습니다. 이게 어떤 질환인지 소개해 주시죠. 최근에 피로한 환자분들이 많이 늘어나면서 코골이가 늘어나게 되고 심한 경우에는 수면 무호흡증으로 많이 이어지게 돼서 문제가 되고 있습니다. 코골이 같은 경우에는 수면 중에 공기가 통과하는 상기도가 충분히 열리지 않아서 좁은 기도를 통과하는 공기가 이제 목젖이나 영구계 등의 주위 구조물들을 이렇게 떨리게 만들어서 소리가 나는 현상을 이야기합니다. 반면 수면 무호흡증은 마찬가지로 또 이 좁은 기도로 인해서 수면 중에 일시적으로 호흡이 멈추는 현상을 이야기합니다. 이 코골이와 수면 무호흡증은 동일한 원인으로 발생을 하기 때문에 주로 심한 수면 무호흡증에는 심한 코골이가 주로 많이 동반이 같이 됩니다. 네, 말씀하신 이 코골이와 수면 무호흡증, 실제 발병 현황은 어떤가요? 수면 무호흡증은 주로 이제 중년 이후에 남성에게 빈도가 높게 나타나는데 국내 남성의 경우에는 27% 정도에서 수면 무호흡증을 가지고 있는 것으로 나타나 있고 하지만 이제 여성의 경우에도 16%나 이 질환을 가지고 있는 것으로 나타나 있어서 남녀 불문하고 가지고 있는 질환으로 봐야 하겠습니다. 국민건강보험공단 자료에 따르면 수면장애로 진료를 받은 환자가 2013년도에는 약 한 38만 명에서 2017년도에는 51만 명으로 약 35% 정도로 증가하고 있는 추세를 보이고 있고 이 많은 수면장애 질환 중에서 수면무호흡증이 대부분을 차지하고 있고 가장 심각한 병이기 때문에 반드시 치료를 받아야 되는 병입니다. 이런 질환들이 왜 발생하는지 궁금한데요. 수면무호흡증에서 그 대표적인 위험 요인으로는 비만이 있을 수 있겠습니다. 그 외에도 이제 남성, 이제 고령, 음주, 폐경 등의 위험 요소들이 있을 수 있겠습니다. 마른 사람의 경우에도 좁고 높은 미턱 천장이라든지 목이 짧고 두꺼운 체형, 작은 턱증이나 큰 혀증, 그다음에 편도비대가 있을 경우에는 그런 폐쇄성 수면 무호흡증이 같이 동반될 확률이 높겠습니다. 또한 계절성 알레르기가 위험 요인으로 작용한다는 그런 연구 결과도 있겠습니다. 자, 코골이나 수면 무호흡증, 이게 또 다른 합병증으로 이어질 수 있다고도 들었습니다. 위험성은 어떤지 설명해 주시죠. 수면 무호흡증은 잠을 자다가 각성으로 인해서 자주 깨게 되고 수면의 질을 떨어뜨려서 낮에 피곤함을 많이 유발하게 됩니다. 이로 인해서 집중력도 떨어지고 주간 졸림증도 유발하게 되겠습니다. 그래서 심한 폐쇄성 수면 무호흡증 같은 경우에는 기계를 조작하다가 사고의 위험성이 높아지고 운전하시는 분들 같은 경우에는 교통사고의 가능성이 높아서 심각한 상황들이 많이 유발되게 됩니다. 남성의 경우에는 발기부전으로 이어지는 경우도 많이 있고 이제 오랜 기간 동안 저산소 혈증이 지속되기 때문에 다양한 심폐기관 합병증들이 동반될 수 있겠습니다. 예를 들면 고혈압, 부정맥, 호흡부전 같은 여러 가지 심폐기계 합병증들이 유발되거나 악화될 수 있겠습니다. 또한 치매의 위험성도 높인다는 연구 결과도 나와 있고 이러한 여러 가지 질환들 때문에 심한 경우에는 수명이 5년에서 10년 정도 단축될 수도 있다고 되어 있습니다. 참 이게 막기 힘들 거라는 생각이 들긴 하지만 코골이 또 수면 무호흡증 어떻게 조심히 생활을 해야 되고 또 치료법은 무엇인지 소개해 주시죠. 네. 수면 무호흡증의 일반적인 치료법이나 예방법은 일단 규칙적인 운동과 식이요법을 통해서 우선적으로 체중을 감량하는 것이 우선입니다. 특히 이제 비만이 있는 환자분들 같은 경우에는 목 두께가 두꺼워질수록 코골이가 심해지기 때문에 체중을 감량하는 게 필수적으로 이제 병행이 같이 되어야 되고요. 또한 이제 음주나 흡연 같은 경우에도 이제 그 수면 무호흡증을 악화시킬 수 있는 위험 요인이기 때문에 자제를 하셔야겠습니다. 그리고 또 바로 누워서 자는 것보다는 옆으로 누워서 자는 게 도움이 되겠고요.
바로 누워 자게 된다면 기도를 구성하고 있는 조직들이 중력에 의해서 처지기 때문에 기도가 좁아지게 되는데, 옆으로 누우면 이제 중력이 옆으로 작용하기 때문에 구조상 좀 더 기도가 넓어지게 되겠습니다. 신속하게 치료를 하는 게 중요한데요. 그런 폐쇄성 수면 무호흡증의 우선적인 치료는 바로 양압기 치료입니다. 좁거나 막힌 상기도를 양압기를 통해서 공기를 불어넣어줘서 이제 상기도가 막히는 것을 방지하는 의료 장치인데요. 치료 효과가 높고 중추성 수면 무호흡증에도 효과가 있다는 장점이 있는 반면에, 수면 중에 이제 마스크를 써야 되기 때문에 그런 불편감이 있어서 적응 기간이 좀 필요하다는 단점도 있습니다. 하지만 이 양압기 치료가 현재 이제 코골이와 수면 무호흡증에서 유일하게 입증된 비수술적 치료 방법입니다. 또한 또 다른 이제 비수술적 치료 방법으로는 이제 구강내 장치가 있겠습니다. 이제 구강내 장치는 잠을 자는 중에 턱을 앞으로 전진시켜서 기도를 좀 넓혀주는 장치인데, 경증이나 중증도의 그런 수면 무호흡증 환자에서 적용을 할 수 있겠습니다.